সানাই বাজিয়ে, যাব তোমায় শ্বশুর বাড়ি নিয়ে। যা, যা। তোমার ভাঙা গাড়িতে আমি যাব না, কারো ঘরের ঘরনি আমি হব না, করব না তো কোনোদিনও বিয়ে। যা, তুমি আমার লাইলি আপা, আমি তোমার মজনু ভাই। ইহকালে পরকালে দিও তুমি বুকর মাঝে ঠাই। আসমান সাক্ষী, জমিন সাক্ষী, সাক্ষী ক্ষেতের ধান, জাহানারার নতুন যৌবন করলাম তোমায় দান। আলহামদুলিল্লাহ, নয়নের কাজল পরাণের বন্ধুরে, না দেখিলে পরাণ পরে। অল্প বয়সর পিরিতি আমার সার্থক অইগেছে, জান। এ রে গো, অখনো কিন্তু আমরার প্রেম সার্থক অইছে না। আমার এক্স বয়ফ্রেন্ড মনাই মিয়ার বাজু কিতা করলা? আহা, তার বাজু আবার কিতা করতাম? এ সামনে এলে লাত মারি কুত্তা গেলা। তোর পুরা বাড়ি মারি মাথা ফাড়িলিমু। তোর টেঙ্গলা লম্বা অইছে নি, আমার লাত মারি দিতে অইবো। মাগনা মারমুনি মিয়া, তুমি আমার ভালোবাসার মানুষরে লইয়া কেনে টানাটানি করো? তাইন আমার প্রেমিকা। সাবেক প্রেমিকা। এরে, উষ্টা মারমু দাঁতো, সাবেক কিতা মার, বর্তমানেও আছে, উঙ্গা সুখী। কিতা গো? ও জাহানারা, কিতা অইছে? কই কিতা অইতো? এর লগে আমার ব্রেকআপ অইগেছে। কি আর আমার এমডার ব্রেকআপ? আমি ব্রেকআপরে অ্যাকসেপ্ট করছি। অ্যাকসেপ্ট না করলে আমার কিতা রে? ইতা তোর দুর্বলতা। যা দূর হ, বনর পাগলা। এরে খবরদার মন্তাজ আলী, বনর পাগলা বলিস না আমায়, নাইলে শাসিত ধরিয়া আনি, খগা আনিয়া ফেকেটো ভরিয়া লইয়া যাইমু, এতিমগঞ্জ বাজারো নিয়া বেচমু শাসি। রাইতকুর কানা বেটার মাত হুনবে, আমারে চিনস নি? নতুন টাইটেল লাগাইছি, প্রেমে ধনী আতাউল গনি। যা ভাগ, নাইলে দেখরে তো, লাঠি আতো থাকলে এক গাউল পাওয়ার থাকে আমার। মাই গো, সোনার মাই, যে বড় এক টাইটেল। আচ্ছা, সিলেটে যারে। তাইন বুলে প্রেমে ধনী আতাউল গনি। এরে তোরে প্রেমে ফকির বানাইলিমু। আমারে নি? হায় রে, মাতে কিতা অগিয়ে? আল্লাহ টেম্পলে মাতে কিতা? আমি মনে করি রে নি কিতা? একবার এরে, আও গে। এই, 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 এই। তোমার তারা যাবে না। বুয়া কিতা মাতে? এরে, বাস, কিতা জানি বুঝ বলবো আমি। বাস, গিতিলিমু, কিতা করবে? গিতিলিমু। ইয়াল্লা, ইয়াল্লা। ইয়াল্লা। এই, এই, আমার চোখ। এই, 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 ও মাই গো, মাই উড়াত দিছে। এই। ও চুকি, তুমি কোথায়? মাইক, জানি না কোথায় আছো তুমি, কত দূরে, আমারই মনের কথা যায় বেশি সুরে। যদি পারো সামনে এসো, কাছে এসে ভালোবাসো। ও চুকি। OLA, OLA, OLA. ওই দে। নাবিল, তে? তুই অলান কর, এক মিশে দিছে, হাওয়াই মিলন। দুইটা দি। দুইটা দি। আচ্ছা, আবার ফেলে। হাওয়াই মিলন। ছিল, ও, পারে না, এটা পারতাম না। আমি তো পারি না নু। না, আবার। হাওয়াই মিলন। ছিল চালো। পারলি দি? কি ছিল? দুধ ছিল। আচ্ছা, দুধ কই থেকে? গাই, গাই। গাই আছে তো, ওই দিন নুরুলের বাড়ি গাই আছে। গাই দুধ চুরি করি। কিলা ফিটি লাইব গাই, এমনি লাত মারি দিব নি। গাই লাত মারতো কেনে? ও নুরুল বাইজে না খেজে। নুরুল বাড়ি। নানি অনো খিরাইয়া, নানি অনো বালতি রাখি দিন, আমরা গিয়া মুখ লাগিয়া খাইয়া, মুখ কইতে পারতো না। ভাই, পিছে দিক গিয়া নানি, পিছে দিক গিয়া নানি, বালতি দৌড়িয়ে লুকিয়ে নি। এক দৌড়। এ বাচ্চা অকল, ইনো কিতা করো? না, না, গরু নাই, ঘুমাইতে ভাই। না, আমরা খেলতাম বা। এই, এখন খেলাধুলা নাই, ইতা যায় না এখন। এখন খেলতে অইলে অন্য জাতি খেলা খেলা লাগবো। অন্য জাতি খেলা? অন্য জাতি খেলা কিতা বা মতই ভাই? লাটু মুগুরে হরাইয়া দেও, পরে তুমারে বুঝাইয়া কইয়ার। না, না, আমি উঠতাম না, অনো কও তুমি। আমি উঠে যাইতাম না, আমার বন্ধু তুইয়া যা কর, অনো কইলাম। ও, কইলা বা মতই ভাই, অনো কইলা। মতই ভাই কইলা বা বুঝতায় না। ওগুরে হরাইয়া দেও, পরে কইয়ার। দূরে গো, হরতে না কইলা। ও, না, না, আমি উঠতাম না এই তো। আরে আমি বাবা, উঠতাম না। ইটা অইলো প্রেম খেলা, আমার লগে তুমি প্রেম করতায়। প্রেম খেলা? ইয়া! দূর খবিস, খবিস, ফেরতের ফেরত, শয়তানর শয়তান কুনানোর, বদমাশর বদমাশ কুনানোর। প্রেম খেলা আবার কিতা রে? শরম করে না নি? এ বুড়বক, আরুয়ার আরুয়া। তোর জীবনটা তো নষ্ট করছস শেষ বালা। এখন চাইরে নি তোর বইনর জীবনটা নষ্ট করতে? বেবাট। আমার জীবন কিলা নষ্ট অইলো? কিতা মাতে বে, মাথায় সমস্যা নি? মনে হয় মাথার সমস্যা, এগু পাগল বে, এগুর মাথার মাঝে হয়তো কিতা ব্যান্ডেজ করিয়া রাখিছি। না বে। বুঝলি নি? আচ্ছা, মনে হয় হাছা, যেহেতু মাইনষে কইলিছে আমরা জীবন নষ্ট অই যায়। তে হাছাউ কইছে জি। আচ্ছা, আমার জীবন বালা করতে অইলে কিতা করা লাগবো? নাইস টু কাইস টু পাইস, তো আইলায় লাইনো। ইতা খেলাধুলা বাদ দিয়া তুমি কিতা করা লাগবো জানো? Husband wife, husband wife, ওতা খেলা খেলা লাগবো, সংসার করা লাগবো, সংসারী অও। ও, হাজব্যান্ড ওয়াইফর খেলা, ইতা খেলার নাম তো আমি জীবনে হুনছি না বে। ইতা তুই হুনতে না, জীবনে হুনতে না, ইতা আরো কিতার কথা কর, খবিস কেনে? না বে, খবিস না বে, ইতা কিতা ফুটবল নি বা? তোমার কথা ফালাইবার মতন নায়। ইটা মনে করলেও ফুটবলর লাখান আরক প্রেমের বল, বুঝছো? গোল দিলে দিলাইছো। তে আমারে আরক জরা ভাঙ্গিয়া কইলে আমি খেলাত ইন্টারেস্ট অইমু। আচ্ছা, ইন্টারেস্ট আর ইন্টারেস্ট যেটা দাও। আমি খেলাটা বুঝাই দেই। খালি আছো। বুঝাইয়া দেও। মনে করো তুমি আমার লগে আইলায়, দেখা করলায়, মাতলায়, এরপরে তুমি ইয়ে করলায়, ও লাউকুন মাইরা আমারে দিলায় বালা। তো মায়া বাড়বো, মায়া বাড়বো। দিলাইছে, আমার শরীরে হাত দিলাইছে। আরে তুই জানতে উপর ধরিস। এই, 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 এই। দৌড়া, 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 দৌড়া। না, জোরে করে ধরবে তুই। ওই যে তোর বাবা। দেখ তোর বাবা। এই, জাগি রে, জাগি রে, জাগি, জাগি, ধরছি, ধরছি, ধরছি। এই, এই, কাবাডি, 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 কাবাডি। ওই তোর বাবা, ওই তোর বাবা। কাবাডি, কাবাডি, কাবাডি। মেরে ফেলাই দিবে, মেরে ফেলাই। তা ফেমে দৌড় দৌড়াই রে ভাই, মার দিন সুযোগে। মার, মার, মার। কাবাডি চল, কাবাডি চল। এ বুঝিল প্রেমর জন্যি, আতাউল গনি। আমি যদি তারে প্রেমে ফকির নাম আর নাই, তাইলে আমার নাম আবু লুলু আল মজলুম নাই। কত রে খোদা। যা পাইতাম না বেটা। এ খাড়া সেন্ডি, জুড়া বান্ধিয়া যাইতা কই? প্রেমধনী আতাউল গনির লগে দেখা করা যাইতাম। হ্যাঁ? আমি বুঝলাম না রে। ই খরাপ ইগির লগে তুমরা কেনে দেখা করাত যাইরায়, আমারে একটু কইতা পারবায় নি? তানরে গিয়া জিকাইতাম, আমরার প্রেমটা কেনে জমে না। ও হুনো তারার মাত, এমন এখান যে সারছে শাটার খুলিয়া। এরে, অউ যে তুমরা প্রেমের ধনী আতাউল গনির কাছে যাইরায়, হে আমার এমরার প্রেমিক। হে প্রেমিক না, হে অইলো গি প্রেমে ফকির। হে যদি ফকির না অইতো, তাইলে আমার প্রেমিকারে জাপটা মারি লইয়া যায়নি। তুমরা আমারে কও, আমি কইয়া দিমু সবটা সমাধান করি। আপনারে কইয়া কুনু লাভ অইতো না। আপনে অখনো তার লাখান অইতা পারছেন না। কিতা কইলে রে? আমি তার লাখান অইতে পারতাম না। জানে তো করলাম ধরিয়া আছাড়িলতাম তোরে, বুঝছো? তুমি যদি বেটা লাখান অইতায় পারতায়, তাইলে তুমার প্রেমিকায় বেটায় বাগাইয়া লইয়া গেল না। আমার এমরা এত ষড়যন্ত্র করিয়া লইয়া গেছে, আমারে কি ভালোবাসিয়া গেছে নি? এ ষড়যন্ত্র করিয়া লইয়া গেছে কি? এরে হুনউক্কা, যেলা অউক, যে গুণে অউক, নিছে তো, আপনে তো খালি আতে আটরা। ও, এরে, হুনো, আজকে খালি আতে আটলে কিতা অইছে? কাইলকু দেবা দুই আত ভরা, বুঝছো? বুঝিয়ার না চাচা, পারবা করি। আপনার আত তো শূন্য থাকবো, বেটা আপনার থাকি তিন গুণ আগুয়াইল। বুঝিলে, ই হাল্লার হাল্লা গাঁওত থাকলে আমার নাম ফুটে না। এগুলো ষড়যন্ত্র করি আউট করতে অইবো গাঁও থাকি। চাচা, কিতা বাবা? না, অখান ভাবরাম, একটা মন্ত্র পড়রাম আর কি, বুঝছইন নি? হে তো প্রেমে ধনী আতাউল গনি, তারে প্রেমে ফকির বানাইমু মন্ত্র পড়িয়া। আর পারা মারি না রে ভাই, তো তুমি পারতে পারতে না। কিতা মাতছ বেটা, পারতাম না। তুমরা দুইওগুয়ে কও সমস্যা, আমি সমাধান করি দিমু। আগে পারছো না, এখন পারছো না, বাদ ধরো ভাইও, আমরা যাই। আরে বেটা, কও, আমি সমাধান করি দিমু নি। আপনে সমাধান করতে পারতা না, বুঝছইন? আও। কইয়া দেখো না কেনে। এরে, এ মুজি। এ বাস, এ। আর পিছে ডাকিও না রে বা। বুঝলা? প্রেমে ধনী আতাউল গনি। আল্লার ফুয়া। তোরে প্রেমে ফকির বানাইমু। আল্লাহ, না। তারে তো তুকাইয়া বার কর। তে তো অতা বাদে যাই। তে আমিও যাই। গেলে আল্লার ফুয়ারে পাইলিমু। যাই, যাই। ও গনি মিয়া। দূর আল্লার আল্লাহ, দূর আল্লার আল্লাহ বলকে করো, আট্টর ফুয়া উচ্চারণে ভুল মে। প্রেমে ধনী আতাউল গনি। প্রেমে ধনী আতাউল গনি খুব। জি আছে, আমি কইও নতা। আমি বুশরাকে চাই, বুশরাকে ছাড়া আমি বাঁচবো না, মরে যাবো। আল্লার ফুয়া এক সেনানি দিছে রে। এই আল্লার আল্লাহ, ইগু বুশরা নায়। আমার সম্পর্কে নাতিন বুশরা। জি, বুশরা। বুশরাকে ছাড়া আমি বাঁচবো না। বুশরাকে আমি চাই, চাই। আচ্ছা, বুঝছি। বলো প্রেম দেবী, ও বালকের করণীয় কি? শোনো প্রিয়, ওই বালকের বালিকাকে আমি দেখতে চাই। বালিকাকে দেখতে হইলে গো, বালিকার বাড়িতে যাইতে হবে আমার সাথে। না, না, ইলা আমার প্রেম দেবীকে একলা তোমার সাথে যেতে দেব না। তুমি এক কাম করো, তুমি বালিকাকে নিয়ে ওখানে আসো। ও ভাই, জজ সাব, ইগু তো আমার লগে আয় না, বুঝছইন নি? আইতো নায়, কারণ তুমার গালর সাবা সুরত বালা নায়। হকল বায় জঙ্গার ধরিলিছে, অখনকুর হুরিন্তে ইতা গালউচা ফুয়াইন চায়। ও স্যার, আর একটা ফর্মুলা আপনে দেইন না কেনে? গালরে উচা করার লাগি কিতা করা যায়, কউক্কা চাই। গাল উচা করতে কিতা করা লাগবো, কিতা করা লাগবো? এক কাম কর, দুই গালো দুই মুরগর ডিম আড়াইয়া বই থাক, কারণ তুই তো ফিষ্টি বাষ্টি খাইলে গাল আর বাড়তো নায়, কারণ বয়স বাটিয়া লই গেছে। একবারে জঙ্গারো দুই ডিম আড়াই দে, কিতা কর? চলবো, চলবো। চলবো। দূরো মিয়া, আমি গাল উচা করার লাগি আইছি না মিয়া, আমি পুষ্কারে পাওয়ার লাগি আইছি তুমার কান্দাত। আহা, বুঝছি তো রে মুন্না, অখন আমার কথা হুনো। আমি যেখান কই ওখান হুনো, বুসকাকে তুমি চাও? চাই তো রে বাবা, চাই তো আমি। বুসরা কও। বুসকাকে আমি চাই তো রে বাবা। আচ্ছা, তারে উচাও বালা, বুসকাকে তুমি এখানে নিয়া আসো, তার বাদে মনে করিলাও আমি এটা ব্যবস্থা করি দিমু নে। কষ্ট মষ্ট করি নিয়া আসমু নে পারলে। আচ্ছা, লইয়া আইও। আমার আচ্ছা, এখন যাও, এখন যাও। দোয়াটা দিয়া দেও বাবা। যাও, যাও। আল্লাহর হুয়ার মাথার চুলও পাতলা, তালু উলু খালি অই গেছে। খালি মনে হয় আসি বাপু, আসি আমি। তুমি খেয়াল করো আমার দিকে। বড় হুয়া, সে বাসুদের দেখো স্যার, বুঝা যার আমার লাখান তিন বেটার বয়স অইয়া আছে তার মাঝে। আসলে একদিন তোমায় না দেখিলে, ও না, সারতে লামাই যায়, গাও। তোমার মুখের কথা না শুনিলে, পরাণ আমার রয় না পরাণে। বুঝলা? ইতা গেলা কই? ও আইলা, ইয়া হাড়া হাড়া নাই। ইয়ার, না বুঝ করে তে আসর। আল্লাহর হুয়া, তোর ব্যবস্থা নিমু, যে নিমু। গেলা কই? এলা মতই করে মতই। মতই করে মতই। কত বড় যাবত। তোর উপরে মামলা করবো। মামলা, না, হরে, তুমরা কার উপরে মামলা করতা দেও, তাই? ওই মতইর উপরে। কার উপরে? মতইর উপরে। হ্যাঁ? বটের উপরে মামলা। দূর, আল্লাহ রে আল্লাহ, বটে কিতা করছে? খারাপ কেন? তুই এলা এলা। বটই নেবে, বটই। তুমি এখন না বটই। না বা চাচা মতই, ওই যে মতই না, মতইর কথা মাতিয়া। আচ্ছা, যা, যা, জি। কইবি কই? কইলা, কইলা। মতই আমারে বালা পায়। ওই, ও কত বড় খবিস কুনানোর। ওগুরে বালা পায় আর আমার খেলার সাথে নিত গিয়া। ও আচ্ছা, আচ্ছা, বুঝছি। মতই ওগুরে বালা। ইখানো একটা ফেস লাগানো দরকার। ও চাচা, হ্যাঁ? আমরা কিচ্ছু কইরাই না। ও কইরাম, মতইরে ঠিক করার লাগে। না কিতা? মতইরে ঠিক করতে হলে কিতা কিতা লাগবো, কোথায়? এই, ওতারে দিয়াও প্রেমে দুনিয়া তলগনিরে ফাঁসানি। এ মানে কিতা? কিতা রে? কিতা চিন্তা করো? না, চিন্তা কেন কররাম, মতইরে দিন ঠিক করতে হবে। ইয়াল্লা, ফুজাল গো, এ ফুজাল নু, বে, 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 বে গো, মাই না, আমার ভাইয়ে দিব না রে ভাই। আমি যে বড় বড় ফুজাল, ছি। কইরাম ও কথা, ও যে মতইরে ঠিক করতে চাও। তাইলে যে প্রেমে দুনিয়া তলগনি, ওগুরে গিয়াও তুমি কইতে, "I love you." দোলা না। তে তো এগুলো লগে ফিরিত অই দিব। দূর বেটা, ফিরিত অইতে না, হগু ঠিক অইব। হবাদি অ্যাকশন লইবে, হবাদি বাতাস বার অইয়া যাইব। দাদা নু আমার বড়, তার নু বুড়ি এগু আছে। হ্যাঁ? বুড়ি? হায় রে হায়। হায়, এই বুড়ির কারণে তো যন্ত্রণা আমার। এর, হুনো। ইতা বাদ দেও। আমি যেখান কই ওখান হুনো। ওই, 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 কও দাদা, কিতা করলে মতইর উপরে নানি ফতির সুদ নেওয়া যাইব? কইলাম নু রে বা, তাইরে ফাটাও। তাই অখন যাউক প্রেমে দুনিয়া তলগনির কাছে। গিয়া I love you খালি কইলেউ দেখবা তো কাম অই গেছে, আর বাদ বাকি চাচায় দেখবা তো কিতা করি। এ আফজল, কিতা রে? যাইতাম নি? ও আতাউল গনি এন্ডে গিয়া I love you কইতাম নি? আমার মনে হয় নি, তুই দেখি না বে, তুই মাইনষর সামনে খালি মাতাস। না, আমার মনে হয় নি, তুই যাগি, গেলে নি, I love you কইলা। আর কইলে মনে হয় লাভ অইব। কিতা লাভ অইব? তো শেষে লাভ অইব কিতা? লাভ, লাভ অইব, লাভ অইব। যাইব। লাভ অখান অইব, আমি তো কইরাম। খালি তাই যেদিন গিয়া উঠিয়া খালি কয়, "I love you", দেখবা তো মতইর গলাত ফাঁসি লাগি যাইব। ইতা আমি লাগাইমু। আচ্ছা লাগবো। আচ্ছা। গিয়া আমি তো মনে হয় ভালা অইব। হ্যাঁ। এই তো অখন কিতা করতাম? অনেক কাম। তুমি যাইবার খান। তুমি গেলে বুঝি লিব, বুঝছো নি, পলিটিক্স। এই গো, আমার মাথা না বে। হায়। ও কই? আমার মাথা। মাথা না বেটা, এগু কোন কি? কুদি ফিরা? লিখ বা লিখ। অখন হুন, তুই যাইবে কি বাড়িত? গিয়া বুঝছস নি, বাচ্চাটা খাইয়া নালে হতি রইব। আর তুমি যাইবা কি বুঝছো নি গো মাই? গিয়া দেখবায় কইয়া তার। আর বাদ বাকি আমি খুললাম। আচ্ছা, আমি, ওই, হ্যাঁ। আচ্ছা, তে আমি যাই। কোন মুখা যাইবে? বাড়ি যাই। কই যাইতে? বাবা, আচ্ছা, আচ্ছা, দুইটা টেকা থাকলে দাও আমার। হারাম অইব রে, শুনা, বলে একটা টেকা। নাই নি? না, একটা টেকা। তোমার তো নু দাদাই নু বালা আছে, বেটার পকেটো দেশি 2 টেকা, 5 টেকা পড়ি। ও, হিগুনু 13 নম্বর মাস, ওটার লাগি সবরে টেকা দে, যাতে বদমাস, আমি তো ইলান নাই। আচ্ছা, তে যা, সকাল গিয়া I love you কইয়া আর কি। যা। তো মতইরে কে চালাইবো? আচ্ছা। যা। যা, এদিকে বাও। এ, দূর বেটা। কোন বাও নো? কই, ইটা তো কই না রে বা। দেখো তাই রে। কে আমার এ, যা, যা, বাড়ি যা। বাড়ি যা। ঠিক আছে। ও, তাই মরিয়া গেছে। এরে, তোর আর উকন নিতাম না। ইয়াল্লা। ইগু কিতা উকন আলির ফুয়া না? যারে পায় খালি উকন বাসাত লাগি যায়। দেখিস, সামনে গিয়া কিতা খাই। ধর তো। এই, ও জানু, জানু গো, আমার এখান কথা। তুমি ভুলেও মনাইর বায় চোখ তুলিয়া চাইও না। হুনো চাইন, কিতা যে কও, তুমি থাকতে আমি কেনে মনাইর বায়দি চাইতাম? আচ্ছা, ধাক্কাইও না, ফালাই দিবা। আতে অইতে কাপড় কি জাত রিস্ক লইয়া ওয়ালর মাঝে উঠি, ও তুমার লাগি। আমি তুমারে ধরিয়া রাখমু। দূর খালি ধরিস না, মানষে দেখলে কিতা আমার যে বালা লাগে। তুমার বালা লাগবো, ঘরো নিয়া ধরবায়। এরে গো, আর কুন দিন ঘরো তুলতায়? আমার নু জানে আর জারের না। আহা, বুঝছি তো, আর কতদিন ধৈর্য ধরো, ফুটুক প্রেমের ফুল, এই বয়সে প্রেমের নেশায় হইও না অকুল। শহরেতে মামায় বলে জানে সর্বলোকে। বলবো দুজন মনের কথা টিফিনেরই পাকে, হায় বলবো দুজন মনের কথা টিফিনেরই পাকে। তুমি যে অত রোমান্টিক, বিশ্বাস করো, আগে আমার জানা আছিল না। তুমি যে অত কালা মিষ্টি মেয়ে, তাও তো আমার জানা ছিল না। কথা দেও, তুমি আমারে ছাড়িয়া কুনুবায় যাইতায় নায়। তার আগে তুমি আমারে কথা দেও, আমারে ছাড়িয়া কুনুদিন যাইবায় নি? কিতা যে কও, আকাশের সূর্য উদিত না হতে পারে, আকাশের চাঁদ উদিত না হতে পারে, আমি তুমারে কুনুদিন ছাড়বো না। দাদা! হ্যাঁ? I love you. Two. দেখি আরে, কিতা কররায়? দাদা, ভালা আছি। দেখি আরে, দেখি আরে, কিতা কররায়? দেখি আরে। এ বুড়ি, বাহ, খামোশ। এরে গো, ই বিয়াদব ফুড়ি গিয়ে কিতা কয়? রাখো তে, খালি টানাটানি করো কেনে? তাই কিতা কইতো চায় বুঝি দে নাতিন, জি। কিতা কইতা চায়? দাদা, আমি কইতাম চাইরাম নানি। I love you. I love you মানে I love you নি? ইয়া মালিক, শাকালাকা বুম বুম। এরে গো, ইতা কিতা? অত জলদি দেখি তুমি পল্টি লইলিলায়, আমি কিন্তু সহ্য করতাম পাররাম না। আর তুই বুড়া বেটি, কিতার লাগি অত খসলা খসলি করো? তো তা খাটে নি দেখি ওর, ওর বাসা। যাবি, যাবি, ইয়া মালিক, তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা। নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা। তুমি মোর জীবনের ভাবনা। কি কোন সমস্যা লাগাল ভাইলু? আমি আমার ফোন যখন তোকে পাইনি, তোকে পাইতাম কো? কে বুঝা? বু! আমার বু কই গেল? তোকে পাই না। আদর করে ঠিক কেউ হয় না। বু! না। কোন সমস্যাত লাগাল পাইলাম রে? আরে, জঙ্গলে কি বলতে সবাই লুকাই দিতে পারে, বেটা তো প্রেমে ধনী। প্রেমে ধনী না। এই, মামা তো সমস্যা নেই, জঙ্গলে দিকে তালা দিবি। আরে, বেটা লুকাইয়া থাকতে পারে, তুমি তো বুঝায় না আসলে আমার কথা। বু! এই, আব্দুল্লাহ, ইবা, কি দিছে? কিতা কইতাম রে ভাই? মতই গুন্ডায় জইয়া দিছে। আর মনাই বুড়ায় কিতা করছে, বইয়া নিছে। আর আমি ঘুরি পিছে পিছে। এ, ও কিতা করছে? ঠিকও কইয়া। মনাই চাচা জইয়া দিছইন। আর নিয়া বইয়া বইয়া নিয়া দিছইন, আর প্রেমো ধনী, আতাউল গনি দাদার গেছে। এর বাইর থাকি আমার বন্ধু তুকাইও পাইরাম না। ও আচ্ছা, গনি মিয়া নিখোঁজ অওয়ার কারণ অইলো তোর বইন, নানি? তোর বইনর কারণে তাইন নিখোঁজ অইছইন। প্রেমো ধনী আতাউল গনি, আমার বইনর কারণে নিখোঁজ নি? না, না, আমার বইন তো নিখোঁজ। ই আতাউল গনি নিখোঁজ অইতো কেনে? বুঝছো না নি, বুড়ায় কিবা তুমার বইনরে লইয়া বাগছে। এ কিতা কও? বাগছে? আচ্ছা, বাগন কিলা? কিতারে কয় বাগাবাগি? ও আল্লাহ, অখন কিতা কইতাম? এ দেখুন, এক কাম কর। বুঝলে, তুকাইয়া বার করা লাগবো। আচ্ছা, কিলা বার করতাম তুকাইয়া? আমি তো কুনতা বুঝলাম না। ও হুনো সাদিয়া, কিলা বুলে বার করা লাগবো। সহজ সরল বুলি, বেটা মানে লইয়া বাগছে। এরে হুনো, ইতা বগর বগর না করিয়া, অখন তো ফুড়িগুরে তুকাইয়া বার করা লাগবো। আর নাইলে কুন সর্বনাশ অইযিবো। সর্বনাশ নায় বে, সাদিয়া আপ্পি। এরে আমার লগে খেলতো না ডেলি ডেলি। অখন আমারে তো ও বুড়ার লগে গিয়া খেলবো। আইচ্ছা, কোন ধরনের সর্বনাশ অইতো পারে? আহারে, আমি তোরে কিলা বুঝাইতাম? ও, তুই তো আবার বুঝতে নায়। বেটায় নিয়া নানি ফুসলে ফাসলে বিয়া করিলিবো। বিয়া করলে কিতা অইবো? বিয়া করলে, ও, বুঝিলাইছি রে সোনা, বিয়া করলে আমারে তুইও বুড়ার লগে খেলবো না নি? অয় বুঝছো, বুড়ার লগে খেলবো, তুমার লগে আর খেলতো নায়। আর তুমি কিতা, হ্যাঁ? ও বেটার কাছে নি আমারে লই যাইতে আছলায়, বুঝাইবার লাগি? আসলে আমি তো বুঝছি না, বেটা আসলে তো একটা লুচ্চা। এরে ভাই, আমার কথা হুনো, লুইচা অউক আর বদমাশ অউক না নি, আগে আমার বইনরে তুকাইয়া বার করি। কিতা কস? তোর বইনরে তুকাইয়া বার করতাম নি? তুকাইয়া বার করতায় না, তে কিতা করতায়, হ্যাঁ? যাও, যাও, তার লগে যাও গিয়া তুকাইয়া বার করো গিয়া একটু। তে দেরি করে এখানে, জলদি আও আমার লগে। ওই স্যার, দেরি করিও না, যাও গিয়া তুমরা তারে তুকাইয়া বার করো গিয়া। ওই, ওই, আইও, আইও। তুমি যাইতায় না আমরার লগে? আমি ওবায় যাইরাম, ওবায় গিয়া দেখি পাইনি। আচ্ছা, পাইলে আমারে ফোন দিও। আরে আব্দুল্লাহ, দেখি। ও তো দিয়াপ্পি, এরে, এই। ভাইয়া, ভাইয়া। বাবা, জুতাও খুলি গেছে, বাবা। গেলে, এরে, জুতা খুলে। তোমারে thank you, তোমার আবেগস্ত্রে thank you. আইও। বু। বু। আইও রে, আইও। Thank you কওয়া লাগে। তুই বেইমান, বড় বেইমান রে, আমার সাথে করলে ছলনা। ও মাসুম ভাই, একটা কথা জানো নি? কিতা? বুড়ায় নু আমারে ছেঁকা দিলাইছে। ছি, ছি, ছি। ই কিতা কও গো তুমি? ভাইরে, আমার জাগাত তুমি অইলে বুঝলায় অনে, আমি কিতা করিয়ার। তুমার জাগাত আমি অইলে কিতা কইতায় চাইরায় গো? আমি কুনতা বুঝিয়ার না তুমার কথা। মানে কিতা বুঝো না নি? তুমি যদি জানু অইতায় রে, দিতায় মন্তাজরে মন। জাহানানা জানু, কিতা অইছে তুমার? এরে গো, তুমার জানুরে নানি মন্তাজ আলীয়ে ছেঁকা দিলাইছে। আহারে, নিশ্চয় বুসরারে পাইয়া তুমারে ছেঁকা দিছে। ওই গো, তুমি জানলায় কিলা? আমি এখন সব দেখতে পারি। তুমার ছেঁকা খাওয়ার পরে তুমার বিরহে আমার পিছন খুলে গেছে। এর লাগি তো গন্ধ করে। আহা। এরে গো, তুমি পিছনের ডাক্তার দেখাও। হায় রে হায়, পিছনের ডাক্তার বলছি না। আমি কোন পিছর কথা কইয়ার তুমি বুঝো? আমি অখান কইয়ার আমার অন্তরর চোখ, পিছর চোখ খুলি গেছে। ও আচ্ছা, মানে তুমার তৃতীয় চোখ খুলি গেছে। তুমি সাধক অই গেছো নি? আমি বুঝলাম না, ইখানো কিতা চলে? আমার কাহিনী তুমরা পরে বুঝবায়। এখন আমি কই তুমরারে কিতা, কান খুলিয়া হুনিয়া রাখো। আমার পিছন দিয়া আমি চাইয়া দেখলাম, আফজলর বইন বুসরাকে নিয়ে মন্তাজ শালার পুত দৌড়িয়ে পালিয়ে যাচ্ছে। বুসরাকে উদ্ধার করতে হবে। ও, ইতা ভেলকিবাজি বাদ দেও। কিতা অখন কইতায়, আসল কথা কও আমারে। না, এখন আর কুনু কথা না। এখন বুসরাকে আমরা উদ্ধার করতে হবে। এরে গো, বুসরারে উদ্ধার করিয়া নি, আমার প্রতিশোধ আমারে লইবার দিও। তুমি আবার যাইতায় নি? এখন বুসরারে উদ্ধার করিয়া যদি না আবার হামাই যাও গিয়া। যদি তুমার অনুমতি থাকে। আর কান মাতিস না বাগদি, কথা শুনি, তাস করি মারমু, তাস করি মারমু, কমরর জ্বালা ছুটাই দিমু, কম কষ্ট দিছস না আমারে। কত বালা পাইতে রে ভাই, কত কষ্ট দিছস। অইছে, মানষর সামনে ধরাধরি করিস না। বাহ, বাহ। বাবা, ইখান আমার মুখে আর চাইয়া লাভ নাই। যা করার গিয়া হখানো করতে অইবো না কিতা? জি। আইও, আইও, আইও। এই, আইরে নি। ও দাদা। দাদা গো। বিয়া কিতা? আর কাজি কিতা? কাজি কিতা? কাকাজি নি? কাকাজি নায়, কাবিন লেখক। আর বিয়া অইলো ভালোবাসার লাইসেন্স। ও আচ্ছা। ও দাদা, তুমার লগে যে বুড়ি আছলো, তান কিতা ভালোবাসার লাইসেন্স আছলো নি? না, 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 কুনু লাইসেন্স আছিল না। বুড়ি ছুটকি গুরে বিয়া করিয়া কিগিয়ে ভালোবাসার লাইসেন্স দিতো? কেনে দাদা, লাইসেন্স তো তুমি দিতায়। আহা, তুমারে তো আমি হেন্ডে লাইসেন্স কেনে দিতাম ভালোবাসার? কও চাইন প্রিয়তমা জান। আচ্ছা, ও কথা নি। ওই, ওই। আতাউল গনি। খালি আতাউল গনি না, প্রেমে ধনী আতাউল গনি। হ্যাঁ? তুই ইনো কিতা? বুঝো না মিয়া, আমি ইনো কিতা? ভুল বুঝিও না বাবাজি, আমি তুমার কামউ কররাম। ও দাদা, তুমারে যদি আমি বিয়া করি, তে মতই ভাইর কাম কিতা? হ্যাঁ? তুমি বুড়ারে বিয়া করতায়, তার মানে? ও মতই ভাই, জানো নি, দাদায় কইছইন না নি আমারে, কাকাজির বাড়িত নিয়া আমারে বিয়া করবা। চুপ, চুপ কর কইলাম। কিতা বা গুরুজি, তাই কিতা কয় আমারে? আহা, তুমি মাইন্ড করিও না, don't mind. তাইরে যেলা হিকাইছি তাই অলা কর। তার মানে কিতা খাড়া অইলো? তাইরে কিতা আপনে বিয়া করতা না কিতা? আহা, মতই রে বা, তুই একবারও বুঝস না। বয়স কম অইলে বেশি বুঝার কারণে তোর গাইল চামড়া হামাইয়া, বুঝছস নি, মুখে দিয়া হামাই গেছে। আমি তাইরে নানি আমার গেছে বন্দি করিয়া বাদে তোর গেছে আমি বিয়া দিমু। দূর বেইমান, আমি তোর সব চালাকিতি বুঝিলিছি। প্রেম দেবীরে হরাইয়া তুই তাইরে বিয়া করার লাগি বুদ্ধি করে নায় নি? তো তোর সমস্যা কিতা রে, হে? তাইন কইছইন প্রেম দেবী অখন বুড়ি নায়, প্রেম দেবী অইলাম আমি। তুই যাগি, তুই যাগি কেন দেখি, যা। এই, আমি যাইতাম না, কুদাম কাদাম দিয়া মাতিস না, না করলাম। বুড়ারে ফিটটা তোরে লই আইমু আমার লগে। কিতা কইলে? আর কিতা কইলে? ও তুই যেতা কইছস তো কইছি। আল্লাহর হুয়া, জোয়ানর জোয়ান কি, বুড়ার এক দাম কি? তুমি এই আত বাড়াইরায় কেনে? কইলাম যদি তুমার লাগি রাখমু, তার বাদে কেনে অত আইতাছি তুই রাখরায় কইছে, আমার সামনে লই আইরায় না। না। তোর বাপর ঘরর রে, লাঠি আতো থাকলে মনটা জানি রে, এক গাঁও, এক গাঁও বাবার। আমি দুইটা কিল দিলাই ওগো। না, না, কিল তুমি কেনে? এই, চিনরে কইলে নি কিল দিতে? মনে রাখিস। বুড়া, তুমারে সুযোগ পাইলে মারমু আমি। আরে বুড়া, বুড়া, সুযোগ পাইলে মারমু আমি। যাগি তুই, যাগি তুই, বুড়ার লগে কয়দিন থাকবে? আমার দোকানে লাগবো তুই। যাগি আল্লাহর বুড়া, দেখলে, ইনো নিরাপদ নায়। তুমারে লইয়া আরো গাছতলাত যাইমু। ও, ও, পিরিত বালা গলার মালা, বললে কি আর হয়, যারে ভালোবাসি আমি, দেখলে তারে প্রেমের নেশা হয় রে বন্ধু, প্রেমের নেশা হয়। মতই কি চিনবে? আমার প্রেম তুই যেন লইয়া যাইতে পারতে নায়, পারতে নায়। মতর জান থাকতে তুই আমার প্রাণরে লইয়া যাইতে পারতে নায়, মনে রাখিস। এই, তুই কই থাকস? রাস্তাঘাটে মানষে আমারে মারে ধরে, গাইল্লা, হ্যাঁ? এখন না কেউ মারতো না, উস্তাদ। এখন আমি আইছি। আচ্ছা, আম দুইটা রাখো। আও, রেডি আর নিতাম না, বুড়া অনো। আটো, বুড়া কোথায় তুই লাইলো আমারে? তুই আছে এখন তোর আমারে। লক্ষ্য রাখলে এই যে তুই। নাই রে, নাই। আল্লাহর হুয়ারে সারা দুনিয়ায় তুকাইলাম, পাইলাম না। জানি না, গরিবর ফুড়ি গুতার লাইফ নষ্ট করি ফালাইছে, ইতার হাল্লার মন চাইছে। কই গেছে আল্লায় জানে। ওই যে, ভাইয়া, ভাইয়া। কিতা রে? বাবা মুনাইজা, ও না হাও। আমার বন্ধুরা নিয়ে ওই যে প্রেমে দুনিয়া তাউল গনি, তাই লিয়া মনে করে বাগি গেছে। খঞ্জিত লঙ্কা বন্ধু। কি বেটিরে মারে গনি বা? খঞ্জিত, খঞ্জিত লঙ্কা, কি বেটিরে মারে গনি? কে দে রে? ভাইয়া, ভাইয়া, ভাইয়া। সিরিবা লাগে। তোমার বউনি হবে, তুমি মারা জানো, আমার মাত মাত আগে। এই, তোর মাত কিতা মাততাম রে? মেলাই। আইজা বুঝলাম, আমার মাত আর মাতার কাম নাই। ও বেটি কান্দর কেনে? কিতা গো লাল সুন্দরী বুড়া বেটি, কান্দো কেনে? বাবা রে, আমার বুড়া বাগি গেছে। আমি কার বাড়ি যাইতাম গো, কেবা দিবে ঠাই? তুমি আমার বাড়ি যাইবায় গো, আমি দিমু ঠাই। হায় গো, তোমার কি কলজার মাঝে আমার লাগি মায়া নাই? তুমি আমার লগে যাইবায়। এ বহগুর গান গাইরায়, উঙ্গা সুখী জানা হন নানি, কইন হারাইতাম তুতা বা ধাক্কা মারি। ও কিতা লাগাইলে বা? আরেক বেটার বইন ভাই না, তুমি যেন বুড়া বুড়ি লাগাইছো না, প্রেম নগর কররায়। ওই, ওই, আমার বুঝরা বুড়ি ভাইরেম না। বউ, আমার বউ। তাকে আমি তো খাই না। এই বেটা, আবার বু বু মারাইরে নি। তোর বইনর লাগি তো আমার সর্বনাশ অই গেছে। মাই গো, তুমি যেন ইতা মাতন বন্ধ করো। তার বইন আরছে, আগে তার বইনগুরে তুকাইয়া উদ্ধার করি গিয়া। হাছা কথা, আগে তার বইনরে বার করতে। এরে, তোমরা কইতে কে? আন্ডে ভাই, তাকে দিনে তুকাই আইছি। আইছেন না? না। বালা দিকে তুকাই। বালা দিকে তুকাই। আমি ও বাচ্চা কি আইছি মাসুমরে লইয়া, আর এনরে লইয়া, আইয়া গেলে সারা উলাইছি। কি তারে মাসুম? পাইছি না। এক কাম, তোমরা বাদি যাও। গিয়া দেখো না নি, নইবালির বাড়ি মুখা গেল নি। আর আমি, আমরা তিনজন যাইয়া শফিকর বাড়ি যাবো। ফরিদর বাড়ি বাড়ি যেতে পারে। বাড়ি গেছে কি সব তার মাথা। তে যাও তোমরা বাইরে। ও যাই না। যা। যাই। ও তান্ডে দিকাইও আমার বুড়ে দেখবে। তোর বেটা, এগু গরু বেগে মাতে না, যা। বউ। আমার বউ। তোমার এক রং লাগিছে গো, তোমার এক রং লাগছে। দেখছো নি? আগে তো নাচি নাচি এগুলো করে ধরছো, এখন দিছে নি বাল্লা টিকে যা। পয়সা বুঝছি না। ইয়াল্লা, এত নাই গো, কইলাম নি 100 দিন ধাক্কা ধাক্কি করছো। ও মাস। ইটা বাদ দেও রে বা, তুমি নাও তুকাই রে ভাই। ইবাদি চাইও না, তুমি সবসময় বাদি চাইও। ভাইয়া, ভাইয়া, চাচার প্রেমেদি চাইও না, ভাইয়া, ভাইয়া। হুন আমার কথা। মতই টেকনিকে জাল ফালাইছে, বুঝছস নি? যেমনে বুইড়া আইবা, ও ওলা টান মারমু, নাকে মুখে কেউ না পড়বা, বুঝছস? খেয়াল রাখ খালি, খেয়াল রাখ। সাট ফাটাইছি, ফাঁকি ধরা দেওয়া লাগবা। পাখি, আর ফাঁকি দেয় না। তোরে লইয়া উদাসী হইয়া হানিমুনে যামু রে বাতিজা। যার মামু তোরে লইয়া উদাসী। আরে ও দাদা, হানিমুন কিতা? ইতা বুঝতায় নায়, আমি নিজে বুঝরাম না। ইতা এক উমায় হাতার কাটা, হাতার কাটা ধরিয়া নিতায় পারো, এক উমায় হাতার কাটবায়। আমি হাফ প্যান্ট ফিনমু আর তুমি ফিনবায় শর্ট প্যান্ট, দুইজনে মিলিয়া হাতার দিমু। ও, ওটারে মনে কয় হানিমুন কয়। ওয়াল্লা সানি, সুন্দর তো। আমি তো ইতা আগে জীবনেও হুনছি না। তে কাম করি, আমি আর তুমি যাইমু নে দাদা হানিমুনো। কিন্তু আমি তো সাঁতার জানি না, বাদে যদি ডুবিয়া মরি যাই। আর শখ প্যান্ট কিতা? আহা, শখ প্যান্ট নায়, জাঙ্গিয়া প্যান্ট। ও, জাঙ্গিরার প্যান্ট নি, আচ্ছা। অইতো না, জাঙ্গিরার প্যান্ট অইতো না, এগুর লগে আমার বেজাল চলের। মা, ইতা দিত না। আফজলর প্যান্ট অইবো না, আমার আফজলর প্যান্ট আছে যততা, অত গুনি গুনি। ধীরে ধীরে, বুঝছো না, ইতা চিন্তা নাই, বুঝছি। ই ডিপার্টমেন্ট আমরা বাদ দিলাইমু। অখন ইতা নানি হানিমুন আমি হাতার কাটাত না, ডাইরেক্ট গিয়া আমরা গাড়ি চড়িয়া যাইমু। ও, গাড়ি? ও, গাড়ি চড়িয়া। গাড়ি। লামি যার, লামি যার গো, লামি যার। ও, আমার লোক। ও দাদা। লামি যার। প্যান্টর চেইন খুলা বা। যাইবা? তানরে তুকে বার করবো। কিতা কস বেটা মাসুম? ও বা, যাইবা কই তাই? তাই তো দেশো আছে। ও, সে কি? বার করলে কিন্তু তার লাগবে তার। আচ্ছা, কইলাম তো যাইতাম না। সরল মনে আটার চেষ্টা করো। সরল মনে আটবা, বুঝতে পাইবা। ও আমার রসিয়া বন্ধু রে, তুমি কেন কোমরের বিছা ওয়ালা, ওয়ালা, ও মাই, ও মাই। ও সোনার মাই গো, মাই, মাই গো, মাই। ভাগবে, ভাগবে, ভাগবে। ওই ভাগতে, ভাগবে, তুই ভাই শিকারে লাগি গেছে। এই, এই, খাড়া। এই, মন্তাজ। এই, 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 দেখেছ? এই, যাই, যাই। এই, কিতা রে? কিতা রে? হ্যাঁ? হিয়ালর পানি নাকি কে পাতাইছে? আমি পাতাইছি বো। মতই টেকনিক খাটাইছি, বুসকারে পাওয়ার লাগি। তুমি আটকাইছো না, আটকাইছি আমি, তুমি তো না আটকাইয়া ঘুমো আছলা। অততা মাতস কেনে, রক্ত ছিড়লিম। তুমরা আটো, তুমরা আটো বন্ধু, তুমার অউ বুড়িরে তুমি গছো, আর আমার নাতিন লইয়া আমারে যাইতে। আহা, যে সুন্দর কইরা। আর কি সাট্টার খালি আমি তুলা মারি রাখতাম আর তুমি মারলে দৌড় দিতে রে। ইতা হবে না, বুঝছো? আরে, আমি প্রেমে ধনী আতাউল গনি, আমার ইজ্জত খান রাখো বন্ধু। আমার এমরা, তুমি অইলা গি প্রেমে গরিব, নাম অইলো গিয়া মন্তাজ আলী। উঙ্গা টিকটিকি, আরে তুমার নাম অইলো গি গুজা তেরা ব্যান্ড, পুরানা টেম্পু। ও মনাই চাচা, ইতা বেঙ্গা বাদ দিয়া আর আমার সমাধানর মাতটা মাতো রে বা। কে সমাধান? আগে বুসকা করি আমার হাওলা দিয়া, এরপরে তুমার তান সমাধান, বুঝছো? তুমি কান্দিও না, আমি কান্দি। আমার নাম বুসকা না, বুসরা। এই তুই মাতিস না গো, তোর কারণে আমার সর্বনাশ অই গেছে। এরে গো, বুড়া গুতা মানুষ যে ভালা আছে, দিলাও না। উঙ্গা সুকির মাত হুনবে। হে খরাপ নি। আস্তা পথ নু আইয়া উঠিয়া কইলে না, তোর বাপে তোরে শেখা দিয়া ব্যান্ড করিয়া থুইয়া গেছে গি, অখন বাপ দেখিয়া কইরা রে যাইতায় গি। ওগুরে বাপ দেখাইমু আইজকু মনো রাখিস। আমি এক শর্তে বুড়ার লগ বাদ দিলাইমু, কিন্তু বুড়ায় কিন্তু বুসরারে পাইতো নায়, তুমি আমারে বিয়া করা লাগবো। শর্ত মঞ্জুর। ও মাই গো মাই, আমার পাও মারি দিছে রে, ও মনাই আমার পাও নিছত গি রে। ইতা কি জাত শর্ত? তুই বুড়িরে নিতে গিয়া আমি বুসরারেও পাইতাম না, ই শর্ত আমি মানি না। ও মাই, ও কিতা করলে রে? এরে বাচ্চা, আর একটা কথা যদি কস নি, 7 কেজি বাড়ি যাই করে খবর খাই। ইয়াল্লা, ইয়াল্লা। দেখি চাই, তোর হান কুল। ভাইয়া। আচ্ছা। গড়গড়টা আবার খারাপ নায়। তাইর লগে মোটামুটি যাইব। তুই তাইরে বিয়া করতে? অয়, অয়। তুই যা তোর বাড়িত। আমি তাইর বাড়ির লগে মাতিয়া তোরে লাইন করি দিমু নে, যা। হুনো, কথা দুন ঠিক থাকে, ঠিক আছে। নাইলে দুনিয়া তামাম করি ফালাই দিমু আমি মতই কইলাম। ইয়াল্লা, ঠিক না কথা, ইয়াল্লা। হ্যাঁ? জান থাকি বড় বড় মাত। বড় মাতি আমরা সব সময়, হ্যাঁ? এটা মাসুম কই রে, এ মাসুম। অনু, অনু, আছি, এই তো বাবু, মাসুম। আছি। অগুরে ধর। আল্লাহ। অগুরে নিয়া তার বাড়িত লইয়া যা, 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 তুমি যা। আল্লাহ। এই, তুমি যা। আইয়ো, আইয়ো, আইয়ো। ইয়াল্লা, ইয়াল্লা। আব্বা, ফিরো মে। আব্বা, ফিরো। ফাঁস করে দিবে। মারিস না রে বা। আত্তি কাটতে বললে সাঞ্চুরায় লাত্তি মারে, ওলা মারে, এ মারে। বাচ্চা। এরে গো, তুমি তাইন দুইজনে ঝগড়া কররা, একবার তা কও না, আমি কার? হুনবে নি বে সুকির মা, তখন উঠে কও তাই কার। তুমি আমার মেয়ে, তুমি আমার। বুঝছো? তার লগে যদি কুনু মাত থাকে, তে মাতিলা। এরে গো, তুমার আমি অনেক কষ্ট দিয়েছি, আমাকে তুমি ক্ষমা করে দিও। ক্ষমা করে দিও প্রিয়, বুঝছো? যাইয়ার গি, অলান একলা থাকো। আউঙ্গা সুখী। Tata, bye bye, good bye. দেখছইন নি আপনারা, আমি প্রেমে ধনী আর আতাউল গনি নায়, প্রেমে গরিব। 18 জনরে মন্দ আত লাগিয়া বাদে এগুরেও পাইছি না। কথায় আছে না নি, লাভর আশায় পাড়া খেতাও খুয়াইছি।